tí nữa bốc thì nó bắn nhanh. Còn chắc người ta cấm xe đi rồi nhỉ? Thôi đi đâu mà cấm sẽ cấm nhở? Ừ, có một cấm bắn hoa mà bắn nó rơi. Ở đâu đây? Đây là ở đâu đây? 그 어디보다 열정적이고 소중한 이야기가 시작되는 부산에서 여러분을 만나게 되었네요. 안녕하세요. 양희은입니다. 2015 부산 불꽃축제에서 제가 여러분과 나눌 이야기는 사랑입니다. 단순히 좋다고만 말하기에는 묘하고 또 소중한 것이 사랑이죠. 그래서 때로는 비밀스럽기도 합니다. 수학처럼 공식이 있는 것도 아니고 스포츠처럼 정해진 규칙이 있는 것도 아니지만 사랑에는 분명한 한 가지가 있죠. 바로 모든 사랑은 고백으로 시작되는 것입니다. 그리고 오늘 가을 하늘을 수놓는 불꽃과 함께 사랑의 고백에 대한 이야기를 전해드릴까 합니다. 여러분 준비되셨나요? 네. 그러면 모두 힘차게 외치며 오늘 밤을 여러분의 시간으로 만들어 보시죠. 2015 부산 불꽃 축제 그 서막을 여는 카운트다운을 시작하겠습니다.
거리로 펼쳐지는 có cả 부산의 camera quay 가장 máy bay. 아름다운 10월의 밤. 오늘은 사랑에 대한 소중한 고백을 나눠볼 텐데요. 오늘 소개해드릴 사연은 19살 소녀의 사랑 고백입니다. 이게 제일 많은 이게 제일 많은 거예요. 학교 수업이 끝나고 저는 여느 때처럼 자전거를 타고 집에 가는 길이었어요. 그런데 제 앞으로 저만치 익숙한 남학생의 모습이 눈에 들어왔습니다. 저 뒷모습만으로도 그 아이인 줄 알았어요. Thế nào? 지나갈까? 뒤따라 갈까? 이러지도 저러지도 못하다가 전 그만 그 아이 뒤에서 보기 좋게 넘어지고 말았죠. 그런데 괜찮냐고 부끄러워 고개 숙인 나를 향해 내미는 손. 바로 그 아이였습니다. 고장난 자전거를 끌고 그 아이와 함께 걷던 시간 동안 요란히 물거진 얼굴과 요동치던 제 심장. 그 아이가 제 첫사랑이라는 것을 알아주고 있었습니다. Cho ít đặc sản lên đây bắn mấy ấy chứ. Tầm 25 phút là vừa bắn giặt bắn liên tục.